ស្កកក្របព្រុតតាទីរសជាតិផ្លែឈើក្នុងស្រុកឆ្ងាញ់កាន់តែញ៉ាំកាន់តែជាប់ចិត្តវគ្គទី9ដាក់បាត់លើនេះពេលព្រឹកព្រលឹមនៅមុខផ្ទះរបស់ប្រិញអើយសំឡាញ់សំឡាញ់មានដងទេថាស្អែកនេះដល់ថ្ងៃសុលហើយណាគ្នាគិតថានឹងធ្វើចង្ហាន់រាប់បាត់ប្រគេនព្រះសង្ឃតើសំឡាញ់ឯងចង់ចូលរួមជាមួយគ្នាដែរទេ អូត្រូវហើយការរាប់បាត់លោកគឺជាការធ្វើអំពើល្អចំពោះអ្នកមានសិលទង្វើនេះពិតជាល្អប្រពៃណាស់ខ្ញុំសូមចូលរួមម្នាក់ផងណាខ្ញុំក៏ចូលរួមដែរសំឡាញ់បាទគ្នាគាត់ថានឹងធ្វើបង្អែមចំអាបខ្មៅយើងសម្រាប់ប្រគេនដល់ព្រះសង្ឃហើយចុះសំឡាញ់ស្វាយនឹងគូលែនគាត់ចង់ធ្វើអីដែរទៅ អូខ្ញុំនឹងទៅបែបការឈូកទុកសម្រាប់ប្រគេនព្រះសង្ឃនៅថ្ងៃស្អែក ចំណែកគ្នាវិញគ្នានឹងដាំបាយធ្វើម្ហូបរៀបជាចង្ហាន់បិណ្ឌបាតសម្រាប់រាប់បាតប្រគេនដល់ព្រះសង្ឃពុតជាប្រសើរណាស់សំឡាញ់អេអេហើយចង់អំពើវិញសំឡាញ់ឯងក៏ចង់ធ្វើអីដែរហើយពួកឯងមិនបាច់មកបបួលគ្នាទេគ្នាមិនចូលរួមជាមួយទេណែណែណែព្រះសង្ឃលោកក៏មានដៃពីរជើងពីរដូចគេដូចឯងដែរ ហេតុអីក៏លោកមិននិមន្តរកចង្ហាន់ឆាន់ដោយអង្គឯងទៅចាំបាច់ឯងត្រូវនិមន្តសុំគេនោះអំពលឡាឯងយល់ខុសហើយព្រះសង្ឃលោកនិមន្តបិណ្ឌបាតបានចង្ហាន់សុំល្មមសម្រាប់ឆាន់ហើយលោកពំបានចេញវិចារសុំអ្នកណាឡើយយើងមានសទ្ធាប្រគេនលោកដោយចិត្តជ្រះថ្លាលោកក៏ទទួលម្យ៉ាងទៀត ការដែលយើងបានធ្វើទានចំពោះព្រះសង្ឃបានបង្ហាញពីការរំលឹកដឹងគុណដល់ព្រះសង្ឃដែលលោកជាអ្នកត្រួតត្រងធម៌វិន័យហើយបានអប់រំសត្វលោកឲ្យរួចផុតចាកទុកនិងជ្រកក្រោមម្លប់ដល់ត្រជាក់នៃព្រះធម៌បានហើយគ្នាមិនខ្វល់ទេគ្នាខ្ជិលនិយាយជាមួយឯងណាគ្នាត្រឡប់ទៅផ្ទះវិញហើយនិយាយចប់អំពើក៏ដើរចេញទៅយ៉ាងលឿនចាប់មែនអំពើនេះ និយាយចេញមកខោរបៀបតែម្ដងមិនយទៅសំឡាញ់កុំបកកាន់គេអីអញ្ចឹងសម្រាប់ថាថ្ងៃស្អែកនេះយើងជួបជុំគ្នានៅទីនេះណាចាចាថ្ងៃស្អែកជួបគ្នាព្រឹកស្អែកឡើងស្វាយគូលែនចង់មិនឲ្យសំឡាញ់រៀបចំចង្ហាន់រួចរាល់ហើយមែនទេបាត់បាត់បាត់គ្នាត្រៀមរួចរាល់ឲ្យសំឡាញ់ អំពើឯងមករាប់បាត្រព្រះសង្ឃជាមួយគ្នាទេឆាប់ចូលមកចូលមកអត់ទេគ្នាមិនចូលរួមជាមួយពួកឯងទេព្រោះគ្នាមិនចូលចិត្តមនុស្សខ្ជិលដែលចាំតែសុំគេស្រាប់ស្រាប់អូនោះព្រះសង្ឃលោកនិមន្តមកដល់ហើយតោះតោះស្វាយគូលែនឆាប់រៀបចំចង្ហាន់រាប់បាត្រព្រះគុណព្រះសង្ឃភ្លាមទៅសម្លាញ់ចាចាចា បន្ទាប់មកព្រិញស្វាយនិងគូលែនក៏យកចង្ហាន់បិណ្ឌបាតព្រមទាំងផ្កាឈូកដល់ស្រស់បំព្រុងប្រគេនដល់ព្រះសង្ឃបន្ទាប់ពីព្រះសង្ឃធ្វើភត្តានុមោទនារួចព្រះសង្ឃក៏មានសង្ឃដីកាសាធុសាធុប្រពៃណាស់ញោមសូមឲ្យបុណ្យកុសលដែលកើតចេញពីអំពើល្អដែលញោមបានបំពេញនៅក្នុងវេលានេះតាមថែរក្សាញោមឲ្យញោមជួបតែសេចក្តីសុខចម្រើនហើយសូមឲ្យញាតិមិត្តទាំងឡាយរបស់ញោមអញ្ជើញមកអនុមោទនាទទួលបុណ្យកុសលនេះផងចុះសាធុសាធ
Ê xâm lanh, phụ anh cầm bông hộp nông ấy nắng. Mơ ta tùm nông đó hay nó. Cô khuya cầm bông hộp nông xoài xoài. Xâm lanh nhá. Nè, ai khuya xâm hộp đai máu. Khuya chẳng hộp nông nắng đó hay. À tê, cho mình áo tê. Anh có miết đai miên trơn đai. Bà ai chẳng hộp, anh thua hộp được luôn anh tư. Dứ, yeah. Mình ơi khi hộp tê có hay tê. Khi tư mình có bạn đây, hơi. Bật ngay bắn tổ. Ê, tật thân áo đi bà em chẳng anh khả lăng na. Nè Prinh, xâm lãnh anh hộp ở tràn tràn tư na. Bác ở con xoay. Ê, bộ anh có bông tại hộp tật thân áo bà em mên tê. Ở khi xâm hộp phong bán tê xâm lãnh. Tê, mình ơi anh hộp tê. Anh
có miền đai miền chân đai bà anh chẳng hốp mấy cậu anh mình lăng đam thân hốt dâu tự thân hốt hộp để khuôn anh tới tay tay cái này mình chơi lăng thân hốt tê mình chơi lăng thân hốt tê có hay tớ bộ chơi mình khóa tê ta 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 bình xoay bộ chơi hộp tự thân hốt bằng to tít tớ ông bẩn có ai ấm sạp bồn chật mũi rung bì rô xí hức bánh tì bình xoay nâng cụ lến còn nằm cái này ăn trái hộp trời này bật chỉ ngang mới nó rồi chết phải em ta mà đo ngay xâm lăng chẳng bay ơi nè ai cái này xâm hộp trái ăn phòng bán tê mình bán tê anh có biết đây miên chân đây bà ai trong hộp anh để chắp trái được luôn anh tư chẳng bạch mà xông kê thừa ấy cái này đang khó hai ai cái này xâm to phong na xâm lăng mặc bị cái này chất cầm nắng cái này mình chết thừa tiền mình chết chạy đồng lê sẽ đây sọc đón nẹ đó tay hai nơi này dây bị sọc đây mình xong rung chùm bùa bè xong tiệt xong lực lên tổ ở cái này phong tay ná bà em đang cầm hóa chỉ cao bà xoay chắc bị bê ni tớ cho anh bao chất ai thù lý lẹ băng sẽ đây cầm nắng khăn ông chất chết thừa tiền chết chạy đồng lê sẽ đây sọc đón nẹ đó tay đọc bây chùm rán sẽ đây là ớ khăn ông chỉ vật ná bạn cái này đang hại xâm lăng bạn ơi bà chẳng anh ai mà hộp trái ăn cho mỗi bụi dương bạn hơi to to chạp hộp tới ơ con nà xâm lăng ơ con sống rộng trăm tu sân á vẹ bân tờ Scott Crop Fruit Tati Rút Chết Prinh chẳng anh lụt đạch ớt tí à.